హలో ఎవ్రీవన్, వెల్కమ్ టు శ్రీజ కిచెన్. ఈ రోజు వీడియోలో ఎంతో టేస్టీగా హెల్తీగా క్యారెట్ సగ్గుబియ్యం పాయసం చేసుకోవడం చూద్దాం. దీనికోసం స్టవ్ పైన ఒక కడాయి పెట్టేసుకొని దాంట్లోకి ఒక స్పూన్ వరకు నెయ్యి వేసేసుకోవాలి. ఇక్కడ డ్రై ఫ్రూట్స్ అన్ని రకాలుగా తీసుకున్నమాట, కాజు బాదం కిస్మిస్ అవన్నీ. సో వాటన్నిటిని కొంచెం అట్లా వేయించేసుకొని బౌల్లోకి తీసి పెట్టేసుకోవాలి. తర్వాత సన్నగా తురుముకున్న ఈ క్యారెట్ అనమాట, ఒక 3-4 క్యారెట్లు తీసుకొని నేను వాటిని అట్లా మంచిగా తురిమేసి వీటిని కూడా వేయించేసుకోవాలి. దీంట్లోకి ముందుగానే నానబెట్టుకున్న సగ్గుబియ్యం చూసిన కదా, ఇవి చిన్న సైజు సగ్గుబియ్యం అనమాట. సో వాటిని నేను నానబెట్టేసిన ఒక హాఫ్ అన్ అవర్ నానబెడితే సరిపోతుంది. వాటిని కూడా వీటిలో వేసేసుకొని జస్ట్ అట్లా వేయించేసుకొని కొంచెం వాటర్ యాడ్ చేయాలి, అవి మునిగేటట్లు. సగ్గుబియ్యము ఇంకా క్యారెట్ మంచిగా ఉడికిపోవాలన్నమాట. సమ్మర్లో ఈ సగ్గుబియ్యంతో ఇట్లా పాయసం చేసుకుంటే చాలా చాలా మంచిది అన్నమాట. ఒంటికి చలువ చేస్తుంది. సో స్వీట్ తినాలనిపించినప్పుడు సమ్మర్లో ఇట్లాంటివి క్యారెట్ అండ్ సగ్గుబియ్యంతో ఈ పాయసం తప్పకుండా ట్రై చేయండి. చాలా చాలా టేస్టీగా ఉంటుంది. ఇదంతా ఇక్కడ దగ్గర పడింది కదా, ఇప్పుడు దీంట్లోకి చిక్కటి పాలు యాడ్ చేసుకోవాలి. కాచిన పాలే అనమాట ఆల్రెడీ. సో వాటిని వేసేసుకొని కొంచెం ఇలాచీ పౌడర్, ఇందాక వేయించి పక్కన పెట్టుకున్న డ్రై ఫ్రూట్స్ అవి కూడా కొన్ని వేసేస్తున్నాను. తర్వాత లాస్ట్లో మళ్ళీ కొన్ని వేస్తాను అనమాట. సో ఇవి సిమ్లో పెట్టేసి మంచిగా ఇట్లా మరిగించాలి. కలర్ చూస్తున్నారు కదా ఎంత మంచిగా వచ్చిందో. సో క్యారెట్తోనే అట్లా మంచి కలర్ వస్తుంది అనమాట. ఇప్పుడు టేస్ట్కి తగ్గట్టు చక్కెర వేసేసుకోవాలి. ఒకవేళ హెల్దీగా కావాలి అనుకుంటే బెల్లం వేసుకోవచ్చు. బెల్లం ఈ టైంలో వేయద్దు, మనం స్టవ్ ఆఫ్ చేసిన తర్వాత దించిన తర్వాత వేసుకోవాలన్నమాట బెల్లం అయితే. సో ఇక్కడైతే చక్కెర కూడా కరిగిపోయింది. మంచిగా అది మరిగిన తర్వాత డ్రై ఫ్రూట్స్ యాడ్ చేసి ఇంకా తినేయడం అనమాట. ఇది చల్ల చల్లగా తింటే చాలా బాగుంటుంది, వేడిగా తిన్నా బాగుంటుంది అనమాట. సో ఇంకా మీ ఇష్టం, ఎట్లయినా తినేసేయచ్చు. క్యారెట్ అండ్ సగ్గుబియ్యంతో ఈ పాయసం నచ్చితే తప్పకుండా ట్రై చేయండి. చాలా చాలా టేస్టీగా ఉంటుంది. వీడియో నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, హైప్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై.